โมทนาบุญนำนะ เฮ็ด ฟังมื้อละเล็กละน้อย เฮ็ดหยังดอก เพิ่นว่ากองสังขารนี่เนาะ ทุกข์ยิ่งกว่าแสนเข็ญแท้เด้ เพิ่นว่า อันความเป็นความตายมาไก่กองบ่ไหวเว้น ปานว่าเข็ญกงล้อพญากลกงใหญ่ เกิดแก่เจ็บตายอยู่นี่ บ่มีมื้อได้ส่วงเซา ทุกข์ว่าเมาประมาทม้าง สร้างบ่วงอสงไขย ทุกข์แต่อยู่ในโลกาโมหาสนองลิ้น กิเลสกินสนิมแข้ว กินแต่แนวแต่ใจมันอยาก ทุกข์แต่นำปาก ยากแต่นำท้อง มันก็กินเนื้ออยู่หว่างใจนี่แหล้ว กะโยมเอ๋ย เพิ่นว่า เพิ่นเขียนไว้ก็เขียนดีๆ เด้ แต่ว่าคนเฮา ยากนำปัจจัยสี่นั่นน่ะ เพราะว่าหนึ่ง เพิ่นว่าสามเณรปัญหา เพิ่นเว้าไว้ในพระไตรปิฎกเล่ม 25 เนาะ เพิ่นว่า หนึ่ง คือหยัง คืออาหารมนุษย์เฮานี่ หรือว่าสัตว์ทั้งหลายนี่ ดำรงชีพได้อยู่ในโลกใบนี้ก็คืออาหาร เป็นหนึ่งเด้ คนได้ฆ่าได้แกล้งกันอยู่ซุมื้อนี่ก็เพราะหยัง ก็เพราะอาหาร ส่วนใหญ่แม่นยาก กินคาปากอยู่ก็ยัง บ่แม่นธรรมดาเด้ เพราะว่าก็ความโง่นั่นล่ะ ที่พระพุทธเจ้าเพิ่นเว้าไว้ มันมีอริยมรรค การย่างเส้นทางนั่นล่ะ มรรคก็คือทาง เพราะว่าความโง่ของเฮานั่นล่ะ จึงได้เฮ็ดสร้างกุศลธรรมต่างๆ เฮ็ดบาปนั่นล่ะ เฮ็ดบาปอยู่บ่เซา เพราะว่าหยัง เพราะว่าบ่ฮู้จักละอายบาปนั่นล่ะ บ่สะดุ้งกลัวต่อบาป เพิ่นว่า คันเว้าเป็นภาษาไทยเพิ่นว่าหิริ แม่นบ่ล่ะ อหิรินะ อหิริกะ อโนตตัปปะ จั่งซี้นะ คันที่เว้าเป็นภาษาบาลี คันความดื้อ ความมึน ความโง่ ความบ่ฉลาดนี่ เพิ่นว่าอวิชชาเนาะ สิ่งหมู่นี้ล่ะ มันเฮ็ด ก็เพราะเฮาบ่ฉลาดนั่นล่ะ บ่ฉลาดแล้วก็บ่ฮู้จักละอายชั่วกลัวบาป เฮาก็จั่งได้คิดผิดนั่นล่ะ เพิ่นว่า การมองเห็นผิด การวางแผนชีวิต ความดำรินั่น การวางแผนชีวิตก็ผิด ความเว้าก็ผิด การงานก็ผิด เฮาได้ทำการทำงานนี่ก็ผิด เลี้ยงอาชีพนี่ก็ผิด เมื่อเลี้ยงอาชีพผิดแล้ว ความเพียรพยายาม ความเพียรพยายามเฮาก็เฮ็ดผิดไป เพราะหยัง บ่มีสติ บ่มีสมาธิ มีความตั้งมั่นในการเฮ็ด มันบ่คืออย่างคนที่มีวิชาเด้ คนที่มีวิชานี่ เพิ่นก็สิมีหยังล่ะ เพิ่นก็มีหิริโอตตัปปะนั่นน่ะ ความละอายชั่วกลัวบาปนั่นน่ะ เมื่อมีความละอายชั่วกลัวบาป มันก็สิตื่น เป็นผู้ตื่นนั่นน่ะ เมื่อเป็นคนตื่น ก็สิเข้าใจในเรื่องของการวางแผนชีวิต ให้มองเห็นถูกต้อง สิ่งที่ถูกต้องและถูกทำนั่นน่ะ เฮาก็สิคิดถูก เว้าก็ม่วน เป็นตั๊ว แม่นบ่ ภาษาบ้านเฮา ตื่นขึ้นมาก็เว้าม่วน ยิ้มไปก่อน คิดหยังบ่ออกก็ยิ้มไปก่อนแล้ว ตอนความคิดความดำริมันก็สิคิดไปเห็นถูกแล้วก็ไปน่ะ การเลี้ยงชีพ การใช้ชีวิต การทำมาหากินหยังต่างๆ ความเพียรพยายามหยังมันก็ถูก เพราะว่าเฮามีสติเป็นประธานครองใหญ่มันไว้อยู่เด้ มีสมาธิประคับประคองไว้ เฮ็ดมันก็บ่ได้หลายอย่าง หลายสิ่งหลายอย่างดอก เฮ็ด ผู้อารมณ์ดีก็ดีเด้เนาะ แต่ว่าเฮาก็มาเบิ่งปัจจัยสี่เฮานี่ล่ะ เพิ่นว่ายากอยู่นำกิน ยามปาก ยากอยู่นำท้อง เที่ยวขี้มันขา เพิ่นว่า ยามกินน่ะแซ่บแซ่บ เพิ่นว่า คันท้องเสียนั่น บ่แม่นเป็นนำมันนั่นบ่ เพิ่นยังว่าอยู่ ยามเห็นข้าวโพดฝักใหญ่ๆ บัดซาวใส่ก่อนหมู่เด้ อันนี้ หมากใหญ่ๆ คือกันนี่ หมากไม้ หมากหยัง หมาก ช่วงนี้กำลังหมากอิหยัง หมากปิง หมากปางเนาะ หมากอิหยังเหลืองๆ น่ะลูก กำลังเห็นลงเฟซหลายอยู่ ยามกินมันส้มๆ จักหน่อยเนาะ ยามกินน่ะแซ่บๆ ยามนั้นท้องเสียมาก็ โอ้ย เอาอีกละ คอ ยายกินแบบเจ็บคอ เออ มันก็เบิ่งเอานั่นล่ะ เพราะคนเฮาก็กินให้มันพอดีนั่นน่ะ ของพอดีมันมี เพิ่นว่า ความส้มความหวานนี่ เลือกเอา มันมีสองอย่างนั่นล่ะ เรื่องบาปกับบุญจั่งซี้ เฮ็ดให้มันเป็นสองอย่าง เฮ็ดมันเป็นยมกะ เพิ่นว่า โลกใบนี้มีสองอย่าง คิดหามันพ้อนั่นล่ะ คือถามว่ากลางวันคู่กับกลางคืนน่ะ มดคู่กับหยังแม่ออก คู่กับฮัง พะนะ แม่ออกบ้านไหนวะนี่ ย่างธุดงค์ ห้วย มดจั่งใด๋สิไปคู่กับฮัง ก็คู่กับฮังน่ะ พอได้นอน เพิ่นว่าเด้ คิดแต่เรื่องสำบายแต่นี่ ว่าซั่นดอก ฮังมันโดด เถียงพอได้ชนะซื่อเด้ มดมันคู่กับน้ำตาลแม่ออกว่าซั่นดอก แม่นบ่ ยังว่าอยู่เด้ แต่ก็บ่แม่นว่าบ่ได้ความรู้เด้ ไปจั่งซั้น บางทีก็คุยกันไปคุยกันมา จิปาถะนั่นน่ะ มันก็ได้ความรู้มา เอาคุยไปเฮ็ดไปเห็นมา คือการใช้ชีวิตของเฮาแต่ละอย่าง เฮาใช้อยู่ซุมื้อนี่ คุยมื้อละเล็กมื้อละน้อย พอได้กระตุ้นเตือน อย่างน้อยๆ ก็สัมมาทิฏฐิของเฮามันเกิด การวางแผน สัมมาสังกัปปะนี่นะ การวางแผนเฮาก็ให้มันดีไว้ เฮาสิไปส่ำใด จัดไว้ แต่งไว้ เพราะว่าคันเฮาเฮ็ดไว้ วางแผนไว้แล้ว คันเฮามีความรู้แหน่จักหน่อยนี่ สมมุติว่าเฮาจากนั่นมากะ ภาษาแบบพระพุทธเจ้าเพิ่นก็บอกว่า คันตระกูลใดมีนั่น มีศีลอันสมบูรณ์น่ะนะ ตระกูลนั้นจะมีผู้มีบุญมาเกิดร่วมด้วยนะ 7 ชั่วอายุคนจั่งซี้บ่ เฮาเชื่อบ่ล่ะ เพิ่นรับรองไว้ คันเฮาวางแผนไว้ เบิ่งนี่มีแต่อยากได้แต่ลูกเทวดา แล้วเบิ่งนั่นมีตั้งแต่ฮ้ายแต่ปล่อยกันตื่นเช้าขึ้นมา ครอบครัวนี่เป็นจั่งซี้ ครอบครัวนี่เป็น มันมีเสื้อมีแนวเนาะ เพิ่นว่ามันมีเสื้อมีแนว เรื่องของมันนี่ เพิ่นว่าเบิ่งหยังก่อ เวลาเพิ่นให้เลือกคู่แหม ดูนางให้ดูแม่แหม ดูแท้ๆ ดูฮอดปู่ฮอดย่าฮอดตระกูลไป มันก็แม่นของเพิ่นนี่ ขอโมทนาบุญนำ เอาน้ำมา ขอน้ำรับพรเป็นภาษาบาลีสืบต่อไป